41 องศา 41 degree ขอบคุณค่ะ ประเทศเบลเยียม เคยเป็นบ่ พี่น้อง มาหัดเล่นพี่น้องจ๋า ไม่ได้จ้ะ เก็บมาได้บักหลายเลย เห็นบ่ ลัส บักแบล็คเบอร์รี่ป่า เห็นบ่พี่น้อง บักหลาย อีนางงาม จะมากินของฉัน เอี้ยนี่แหม สิมาแอบหยิบ แอบหยิบจากของฉัน เตะจักบาท เห็นไหม ใครนอนอยู่ตรงนั้น สวัสดีจ้าพี่น้อง เป็นจั่งใดเนาะ สบายดีอยู่หรือเปล่าพี่น้องจ๋า เนี่ย มาเบิ่งยุโรปร้อนเด้อพี่น้องเด้อ ยุโรปร้อน ยุโรปแล้งพี่น้องจ๋า แล้งจนหญ้าเหลืองหมดเลย เห็นไหม หญ้าตายหมดแล้วพี่น้อง ตามข้างถนนตายหมดแล้ว โอ้ย หญ้าเหลืองหมดเลยพี่น้อง เห็นบ่ ตายหมดแล้ว ข้าวโพดข้างๆ ทางก็เริ่มตายหมดแล้วพี่น้องจ๋า ฝนบ่ตกสิ 3 เดือนแล้วพี่น้อง เบิ่งเอาเด้อจ้ะ ข้อยบ่เคยเห็นยุโรปแล้งปานนี้ พี่น้องจ๋า ก็ต้องขอออกตัวก่อนเด้อว่าพี่น้อง คลิปนี้จะเป็นคลิปแค่ชิลๆ บ่มีหยังสำคัญเด้อพี่น้องจ๋า คันบ่ชอบเบิ่งกะกรุณากดปิดพี่น้อง เดี๋ยวจะเสียความรู้สึกแล้วจ้ะเนาะ แต่ว่าคลิปนี้ก็จะพามาเก็บบักแบล็คเบอร์รี่ป่าอยู่ในป่า เพราะว่าอากาศร้อนหลาย ประมาณ 6 โมงเย็น แต่ว่าแดดจัดจ้าน ก็เลยขอพ่อใหญ่บอกว่าออกไปข้างนอกดีกว่า แต่ก่อนจะออกไปข้างนอกกะมานี่พี่น้องกันนะ นี่ มาที่ห้างเดคาทลอน เป็นห้างเฉพาะขายของสำหรับเด็กๆ ขายของสำหรับทุกคนที่จะใช้ฮ็อบบี้ จะเป็นการกางเต็นท์กางอะไรก็มาซื้อที่ห้างนี้ มีทุกสิ่งทุกอย่างพี่น้องจ๋า ก็จะมาลองเล่น เห็นก็อยากจะซื้อไปให้หลานธันวาที่อยู่สุรินทร์นะพี่น้องจ๋า กะชิลๆ นะพี่น้องเนาะ ขำๆ ไปกันเนาะจ้า เย้ ธันวามาเล่นเด้อ พี่น้องเอ้ย ฮ้อนหลายพี่น้องจ๋า เบิ่งหญ้าตายหมดละ ต้นไม้เบลเยียมก็ได้พี่น้อง มื้อนี้อัน ใบไม้ก็เริ่มสิเหลืองพี่น้อง เห็นบ่ มันเป็นเหลืองๆ เหลืองผิดปกติแล้ว เพราะว่าถ้ามันจะเหลือง มันก็จะเหลืองตอนเดือนพฤศจิกานั่นน่ะเนาะ หลังจากเดือนสิงหา เดือนตุลาเนี่ยถึงจะเหลืองพี่น้องจ๋า นี่มันเริ่มเหลืองตั้งแต่เดือนกรกฎาแล้วเนี่ย เดือนกรกฎานี่คือกำลังสวยเลยนะพี่น้อง เดือนกรกฎานี่ก็คือกำลังดีแหละ แต่ว่านี่มันแรงมากเลย โลกร้อนนะพี่น้องเนาะ มื้อวานก่อนก็ไปเห็นอีหยังก็ ประเทศกรีกนะพี่น้องเนาะ ก็เจอไฟไหม้สูงกว่าต้นไม้อีกพี่น้อง ไฟมันมา มันอ้อมบ้าน เสียชีวิตเด้อพี่น้องเด้อ ถึงเราจะไม่โดนไฟคลอก แต่ว่าควันมันก็จะทำให้คนเสียชีวิตนะพี่น้องเนาะ สำหรับการที่ถ้ามาเจอไฟป่าแบบเนี้ย ถ้าตามเมืองนอกที่เขาห้ามให้ขับรถตามรถตามไฟนะพี่น้อง ตามถนนนะ เพราะว่าไฟมันจะลามมาตามถนนนะพี่น้องเนาะ ถ้าไฟมันลามไปตามถนน มันก็จะคลอกเราในรถนั่นแหละพี่น้องจ๋าเนาะ แล้วก็สิ่งที่ห้ามตอนที่สมัยเรียนอยู่ที่ประเทศออสเตรเลียนะพี่น้องเนาะ ฟังข่อยบอกไปเจ้ากะเบิ่งวิวไป เบิ่งวิวสวยๆ พี่น้อง ต้นไม้เพิ่นสวยเนาะ เหมือนอยู่ที่เมืองไทยที่จังหวัดจันทร์หรือที่ไหนสักแห่งที่เชียงใหม่ที่เป็นต้นไม้แบบนี้สวยงามพี่น้อง ก็ปลูกไว้เนาะ ก็จะเป็นไฟเนี่ยพี่น้อง ถ้าไฟไหม้ห้ามขับรถหนี เพราะว่าควันมันเข้ามาในรถ แล้วก็ทำให้คนเสียชีวิตได้ ในประเทศกรีกก็เจอคนตายในรถหลายคนนะพี่น้องนะ เพราะว่าไฟมันคลอกแล้วเราก็ไปไม่ได้นะพี่น้องจ๋าเนาะ แล้วเสร็จทีนี้ก็อย่างที่สองก็คือห้ามกระโดดสระว่ายน้ำ สระว่ายน้ำเนี่ยมันจะร้อนเหมือนน้ำต้มเลยนะพี่น้องนะ เวลาที่มันโดนไฟคลอกเนาะ ที่ข่อยเรียนมาเด้ เขาก็เลยแบบว่าให้ อยู่แต่ในบ้าน แล้วก็รอคนมาช่วยเหลือ เพราะว่าคุณออกไปก็ตาย คุณจะออกก็ตาย คุณจะอยู่ก็ตาย ก็แล้วแต่เลือกเอาพี่น้องจ๋า ว่าจะเลือกจะอยู่หรือจะไปนะพี่น้องจ๋า ข้อยก็บ่ฮู้เนาะ อาจารย์ก็บอกตอนที่อยู่ที่เมลเบิร์นที่ออสเตรเลียนะพี่น้อง ว่าที่เมลเบิร์นก็มีไฟป่าบ่อยๆนะพี่น้องเนาะ ปี 2 ปีก็มีนะพี่น้องจ๋า เพิ่นก็บอกข้อยนะพี่น้องเนาะ เดี๋ยวจะพาพี่น้องไปเก็บอะไรนะ เก็บผลไม้ป่าดีกว่าพี่น้องจ๋า ไปเล่นน้ำกันพี่น้อง ข้อยฮ้อนหลาย ส่วนนางงามไปเล่นแม่น้ำทะเลสาบ เดี๋ยวตัดไปที่แม่น้ำที่ทะเลสาบกันเลยจ้ะพี่น้องจ๋า น้องเจ้าเบิ่งแหม ฮ้อนหลายพี่น้อง อันนี้เป็นอันอะไรนะ เป็นอะไรนะ รั้วอิเล็กทริกเด้อ อย่าไปจับเด้อ ไฟช็อตจืดๆ พี่น้องเบิ่ง ฮ้อนปานใดจะเบิ่งพี่น้อง ประเทศเบลเยียม ยุโรปฮ้อนปานใด ฮ้อนหญ้าตายหมด หมา ปกติหมาเขาจะมากินข้าวอะไรอยู่ตรงนี้ เห็นไหม กินหญ้าอยู่ตรงนี้ ตอนนี้เขาหายไปหมดแล้วพี่น้องจ๋า เขาไปนอนอยู่ในบ้าน เขาจะมีบ้านให้หมาอยู่ เห็นไหม ตรงนี้ ห้ามจับนะพี่น้อง ตอดจวดเลยได้นี่ พุ้นนะพี่น้อง หญ้าตายหมดเลย เดี๋ยวไปเบิ่ง พาไปดูต้นอันนั้นก่อน พาไปดูต้นข้าวโพดพี่น้องจ๋า พี่น้อง จะเบิ่งต้นข้าวโพด อ๋อ มีแต่ควันนั้นเลยพี่น้องจ๋า ดูสิ ข้าวโพดตายหมดแล้วพี่น้องจ๋า บ่เป็นแต่บ้านเฮาเด้อนี่ เมืองนอกก็เป็นตาย แห้งเขียวหมดเลยพี่น้อง แห้งเหลืองหมดเลย ตายพี่น้อง จะเบิ่งดินเป็นฝุ่นอยู่นี่ เห็นบ่ ดินเป็นไงงองเลยพี่น้องเบิ่ง พุ้นน่ะ เครื่องอิหยังก็ เครื่องปั่นไฟก็เซาปั่น ฮ้อนหลายปานใด มันบ่เป็นหน่วยเด้นี่นะ เห็นบ่ ใสละหน่วย มันกำลังเป็นดอก บ่ทันมีหน่วยขึ้นเลย พี่น้องจ๋า กำลังเป็นดอก บ่ทันมีหน่วย บ่ทันมีติดยอดเลย กำลังเป็นดอกก็ตายจ้ะพี่น้องจ๋า อันนี้เห็นแต่ตายหลายพี่ทั้งพี่น้อง นี่พามาเบิ่งเพิ่น เห็นบ่ ตายหมดเลยพี่น้องจ๋า ดูสิ นะ พี่น้อง มาเบิ่งเด้อพี่น้องจ๋า นี่ นี่ บักแบล็คเบอร์รี่ป่าพี่น้อง เห็นบ่ วิม you go take ที่นั่นเยอะแยะมากเลย เนี่ย ลูกใหญ่ๆ พี่น้องจ๋า นี่นะ งามๆ แบล็คเบอร์รี่ป่าพี่น้อง นี่ ลูกใหญ่ๆ พี่น้องจ๋า นี่ เห็นบ่ หวานๆ And hot from the sun. มันฮ้อนหลาย มันก็เลยหวานสุ สุ พี่น้อง จะเบิ่ง ต้นหน่วยใหญ่ๆ พี่น้องจ๋า มาเด้อจ้ะ เต็มไปหมดเลยพี่นะ แบล็คเบอร์รี่ป่า พี่น้อง มีตั๊กแตนด้วย เห็นไหม เต็มไปหมดเลย แบล็คเบอร์รี่ป่า มาเก็บเหมือนกันเด้อจ้า พี่เด้อนางงามเก็บ อุ้ย หน่วยใหญ่พี่น้อง นี่หน่วยใหญ่ๆ จะเบิ่งแม่ เต็มหมดเลย เบิ่งซุ่มปลา มาบุกป่าฝ่าดงเลยพี่น้องเอ๋ย ฮ้อนควันขึ้นแล้วพี่น้อง เบิ่งนางงามเก็บ นางงามอื้อๆ อยู่ แสบนางว่า ปื๊ด มันถืกแดดจนมันโสน พี่น้องเห็นบ่ ผลไม้ป่านะจ๊ะ เยอะมากเลย ฝั่งนี้ก็เยอะ พี่น้องดูสิ เต็มไปหมดเลย พี่น้องจ๋า จะเบิ่ง เดี๋ยวสิมาเก็บทั้งพี้อีก ทั้งพี้ก็มี อ้าย พุ้นน่ะ เต็มอยู่พุ้นน่ะ เนี่ย เห็นบ่ มันอัน ที่ว่ามันแห้งหมดแล้ว มันฮ้อนหลายพี่น้อง พี่น้องจะเบิ่งบรรยากาศความแห้งแล้งของประเทศเบลเยียม มันเป็นไปได้จั่งใดพี่น้อง มันสิฮ้อนปานนี้ จะเบิ่งแม่น หญ้าตายหมดเลยพี่น้องจ๋า ดูสิ ตายต้นอะไร ต้นไม้ ต้นอะไรตายหมดเลยพี่น้องจ๋า เนี่ยพี่น้อง พาเก็บหน่อแบล็คเบอร์รี่ป่าอีกแล้ว เห็นบ่ น่ะพี่น้อง เก็บเด้อ พาเก็บ เห็นบ่จ้า เยอะแยะเลย อู้ หลุดมือ เต็มมือเหรอ ใส่อีก มีอีกบ่ เต็มไปหมดเลย พี่น่ะ พี่น้องมาเก็บเลยจ้ะ พี่น้อง แบล็คเบอร์รี่เต็มมือข่อยแล้วพี่น้องจ้า นี่จะเบิ่ง มีแดงๆ ดำๆ ด้วย Put in my เต็มไปหมดเลย พาพี่น้องเก็บ มาเก็บเลยจ้ะ อุ้ย อันนี้หน่วยใหญ่แฮง เห็นบ่ พี่น้อง หน่วยใหญ่แฮง นี่ก็มี นี่ก็มี เดี๋ยวจะพาเก็บ พี่น้องจ๋า พุ้นน่ะ นางงามย่างไปแล้วพุ้นน่ะ ฮ้อน นางงามฮ้อนหลาย พี่น้องจ๋า ฮ้อนจนหญ้าตายหมด บ่ตก ฝนไม่ตก 3 เดือนแล้วนะ เห็นบ่ นี่ แล้วข้อยสิพาไปเก็บเลยจ้ะพี่น้อง นี่เห็นบ่ เต็มไปหมดเลยใต้ต้นเนี่ย อุ้ย เก็บแป๊บเดียวได้เต็มมือแล้วพี่น้องจ๋า ดูสิ เห็นบ่จ้า หลายคักบ่พี่น้อง เบิ่งแหม มาเก็บไว้ด้วยจ้า นะ เต็มไปหมดเลยนะ สีดำๆ ข้างใน เดี๋ยวหม่นเข้าไปข้างในอีกก่อน เยอะมากเลย พุ้นน่ะ ทั้งกกเต็มไปหมด เห็นบ่ มาเก็บมาเด้อ บักเล็บแมว แต่ระวังหนามจักหน่อย พี่น้องจ๋า เดี๋ยวข้อยสิพาเก็บ ข้อยเห็นอันนั้นอยู่หน่วยหนึ่งอยู่นี่ อยู่ไสน้อ ไต่ไปนะ อ่ะ ได้แล้ว โอเค พี่น้องจ๋า นี่เจ้าเบิ่งเห็นบ่ เลิศเนาะพี่น้องจ๋า นี่ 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 บ่ต้องไปซื้อเพิ่นก็ได้คือกันพี่น้องจ๋า โอ้ย เหงื่อข้อยแตกพี่น้องจ๋า นางงามกินแล้วก็ไปแล้วพี่น้องจ๋า เดี๋ยวข้อยสิพาไปเบิ่งดอกบัวเด้อพี่น้องเด้อ ดอกบัวสวยสวย ฮ้อนหลายมื้อนี้ 36 องศาพี่น้อง บ่ต้องเห็นหน้าข้อยดอกเด้อ หน้าข้อยนี่แบบว่า เหงื่อไหลพรากๆ เลย โอ้ย พุ้นน่ะ ข้อยเห็นพุ้นน่ะ พุ้นน่ะพี่น้อง เต็มไปหมดเลยพุ้นน่ะ เห็นบ่ อุ้ย เหี่ยมือ ตายแล้ว กว่าจะเก็บได้แต่ละลูก อึ๊บ พี่น้องเจ้าเบิ่งแหม เห็นบ่จ้า สวยบ่ สวยเนาะ แล้วสิเก็บก่อนเด้อจ้าพี่น้องจ๋า นี่นะ สุดยอดอีหลีเลยพี่น้อง โอ้ย เดี๋ยวไปเล่นน้ำ พาไปเบิ่งดอกบัวพี่น้องจ๋า ฮ้อน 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 แค่นี้เด้อ พี่น้องจ๋า แค่นี้ล่ะ เก็บก่อนด้วยนี่ พี่น้อง เบลเยียมฮ้อนหลาย หญ้าตายหมดพี่น้องจ๋า เจ้าเบิ่งแหม หญ้าตาย ข้อยไม่เคยเห็นหญ้าตายขนาดนี้ มาพี่น้อง เบิ่งมีแต่หน่วยใหญ่ๆ เห็นบ่ เจ้าเห็นบ่นี่นะ มีแต่หน่วยใหญ่ๆ พี่น้อง มาเก็บเอาเด้อจ้า เห็นบ่ เอ้ย พี่น้อง มาเก็บเอาเด้อจ้า มันนิ่มหมดละ มันหวานพี่น้องจ๋า มันฮ้อนหลาย มันนิ่มหมดเลยพุ้นน่ะ ปู๊น ทั้งกกเต็มอยู่ เห็นบ่พุ้นน่ะ ดำๆ จะได้สิปีนขึ้นไปได้พี่น้องเอ้ย พุ้นน่ะ บ่ต้องปีนไกลดอกจ้า เนี่ย ตรงนี้ก็เยอะแล้ว เต็มไปหมดเลยพี่น้องจ๋า มาเก็บเอาเด้อ ไผอยากกิน ไผอยากกินบักเหมา อิหยังเกาะ บักเล็บแมวป่าพี่น้อง เต็มไปหมดเลย นี่ดูสิ มีตัวแมงอะไรมันมาเล่นด้วย น้องจ๋า นี่ดูสิ เห็นไหม เนี่ย เห็นบ่จ้า เก็บเลยเด้อ เห็นบ่ หลายบ่พี่น้อง โอ้ย หม่นเข้าบ่ได้ดอกพี่น้อง จะเบิ่ง เก็บผลไม้ป่าพี่น้องจ๋า พุ้นน่ะ เต็มกกอยู่พุ้นน่ะ เห็นบ่ พุ้นน่ะพี่น้อง เต็มกกเลยพี่น้องจ๋า นี่ นี่เห็นบ่จ้า พี่น้องเจ้าเบิ่งสองหน่วยนี่ สามหน่วยนี่ พี่น้องจ๋า เห็นบ่ เนี่ย เดี๋ยวจะเก็บพี่น้องจ๋า นี่เห็นบ่ สวยมากเลย สามลูกเลยพี่น้องจ๋า นี่ หนึ่ง สอง สาม นี่จะเก็บแล้วจะเด้อ อันนี้มันเกิดขึ้นตามป่าพี่น้องจ๋า ก็เกิดขึ้นเองตามธรรมชาติ อุ้ย หนามปักในมือพี่น้อง อุ้ย หนามปัก เนี่ยพี่น้อง หนึ่ง สอง สาม เก็บแล้วก็จะชิมเลยเด้อจ้ะ พุ้นนี่มีหน่วยหนึ่งอยู่พุ้นน่ะ เห็นบ่ เอ้ย หลายหลายพี่น้อง เห็นนะ เก็บแป๊บเดียวพี่น้องจ๋า นี่ เต็มไปหมดเลย ข้างทาง พี่น้อง มาหลบฝน เอ้ย มาหลบร้อนเด้อพี่น้องเด้อ นี่ นี่ได้แล้ว เห็นไหม น่าอร่อยเลย เห็นไหม ใครนอนอยู่ตรงนั้น ทาดา ดูแบล็คเบอร์รี่ก็จะเลิศอยู่เนาะ พี่น้อง เดี๋ยวไปหานางงามก่อนเด้อ แบล็คเบอร์รี่ เธอ กินบักแบล็คเบอร์รี่บ่ นางงาม นางงามฮ้อน นางงามฮ้อนหลายพี่น้อง เบิ่งนางงาม นางงามก็จะนอนดูพี่น้อง นางงามก็จะนอนดูอะไรนะ ดอกบัว เห็นไหมพี่น้องเนี่ย ดอกบัวอะไรไม่รู้ บ้านเราเขาเรียกภาษาอะไรเนาะ ดอกบัวอะไรจำไม่ได้พี่น้อง เดี๋ยวข้อยสิพาพี่น้องลงไปเบิ่งดอกบัวเด้อ พุ้นนางงามก็นอน นอนเบิ่งทะเลสาบพี่น้อง เห็นเขามาเล่นเรืออยู่ตรงนี้นะ เขาไปไหนเราไม่รู้ เขาเก็บไปหมดแล้วมั้งพี่น้อง นั่นน่ะ เรือใบอยู่ตรงนู้น มีเรือใบ มีเรืออะไรด้วย มีคนมาเล่นน้ำเยอะแยะเลยพี่น้องจ๋า แล้วข้อยก็ได้นี่ อยู่ในป่า ทั้งในป่าพุ้นน่ะ แล้วนางงามนอน พี่น้องนี่ ข้อยเก็บมาได้บักหลายเลย เห็นบ่ บักแบล็คเบอร์รี่ป่า เห็นบ่พี่น้อง อีนางงาม อย่ามากินของฉัน เอี้ยนี่แหม สิมาแอบหยิบจากของฉัน สเตย์จักบาท พี่น้อง ฮ้อนหลาย ข้อยจะไปเอาใบบัวพี่น้องจ๋า ข้อยจะไปเอาใบบัว แล้วก็เอามาใส่บักแบล็คเบอร์รี่ แล้วมากินกันพี่น้องจ๋า เดี๋ยวลงไปดูใบบัวกันเนาะพี่น้องเนาะ นี่ใบบัว จะไปถ่ายรูปดอกบัวให้ด้วยนะพี่น้องเนาะ เดี๋ยวไปดูกันจ้ะ นางงาม ไปเอาใบบัวเร็วๆ ดอกบัว มึงไปเอาดอกบัวก่อน พ่อใหญ่นี่มาดำผุดดำว่ายหยังอยู่นั่นนี่ พี่น้อง เย็นฉ่ำเลยพี่น้องจ๋า อ๋อ เย็นฉ่ำเลย ดูสิ พี่น้อง มาที่น้ำแล้ว โอ้ย พี่น้องมาดูดอกบัว โอ้ย เข่งเอิกเลยพี่น้อง ตายแล้ว ว้าย ทำไมเล็กจังเลย ตายแล้ว จะมาเก็บใบบัวให้นางงามก่อนพี่น้องจ๋า สโนน้อยเรือนงาม นี่พี่น้องดูดอกบัวสิ พี่น้องเจ้าเบิ่งอันดอกบัวไหมพี่น้อง สวยมากเลยพี่น้องเจ้าดูสิ เห็นบ่จ๊ะ สวยเนาะ เนี่ย เยอะมากหมดเลยพี่น้องดูสิ สวย มีแต่สวยๆ นั่นเลย สีชมพูนะจ๊ะ นี่เบิ่งดอก พี่น้องดูสิ ดอกบัวสวยจังเลย พี่น้องจ๋า เจ้าเห็นบ่ เย้ สวยมากเลยพี่น้องดูสิ เนี่ยเต็มไปหมดเลย นี่เห็นไหม เห็นไหม เห็นไหม พี่น้องจ๋า เนี่ยพาพี่น้องมาเบิ่ง ฝั่งพุ้นก็หลายพี่น้องพุ้นนะ สวยจังเลย เดี๋ยวพาไปดูฝั่งนู้นนะ ไม่รู้จะเดินข้ามไปได้หรือเปล่า โอ้ย พี่น้องดูดอกบัวสิ น่ารักจังเลย เห็นไหม นี่พี่น้องจ๋า น่ารักจังเลยพี่น้องจ๋า สวยด้วย ว่าจะมาเก็บดอกอันนั้นให้นะเนี่ย ว่าจะมาเอาใบมันไปใส่บักแบล็คเบอร์รี่ไปกินพี่น้องจ๋า ข้อยก็มาดำผุดดำว่ายอย่างนี้ เดี๋ยวเข้าไปข้างในก่อน เข้าไปข้างในได้หรือเปล่าไม่รู้ เนี่ยพี่น้องฝั่งนู้นนะ ไม่รู้จะฝ่าดงมันเข้าไปได้หรือเปล่าพี่น้องจ๋า นะ เนี่ยพี่น้อง สวยปะจ๊ะ นี่เห็นไหม สวยจังเลยพี่น้องจ๋า พามาเบิ่งเนาะจ๊ะเนาะ สวยดีทีเดียว อุ้ย ดอกนี้สวยพี่น้อง นี่ พี่น้องจ๋าเห็นบ่ สวยมากเลยพี่น้อง ดอกสีขาวสวยมากเลยพี่น้องจ๋า นี่เห็นบ่ พี่น้อง สวยๆ เดี๋ยวถ่ายรูปก่อนนะ มันสวยมากเลย ต้องถ่ายรูปละ เพราะฉะนั้นแล้วว่ายน้ำมาหาข่อยเลยพี่น้อง ต้องแนง ต้องแนงมาแล้ว ถ่ายรูปกัน ถ่ายรูปกัน น้องมึงดอกบัวสวยๆ นี่ เห็นไหม สวยทุกดอกเลย ดอกนี้กำลังบานขึ้นพี่น้องจ๋า นี่ดูสิ เนี่ย แดดหมดแล้ว เดี๋ยวจะเก็บใบบัวไปใส่แบล็คเบอร์รี่ไปกินกันดีกว่าพี่น้องจ๋า เอาใบนี้เลยเนาะ โอ้ย ใบบัวมันก็จัง พี่น้อง ล้างก่อนนะ ใบบัวเขาอันนั้นมากเลยนะพี่น้อง ใบบัวเขาหนา ไปๆ พี่น้องไป พี่น้อง ขอใส่นางงามมาเก็บใส่สิ take put in the เก็บแบล็คเบอร์รี่ใส่ แล้วเราจะไปนั่งกินกันพี่น้องจ๋า บรรยากาศ มากินอัน เก็บผลไม้ป่ากินพร้อมพี่น้องจ๋า ฟินบ่พี่น้อง เห็นบ่ แบล็คเบอร์รี่จ้ะ เก็บมาจากป่า สดๆ เลย เดี๋ยวเราไปกินกัน โอ้ย สวย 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 เนี่ยดูสิ พี่น้อง มาแล้วเด้อ มาเด้อจ้ะ กินแบล็คเบอร์รี่กัน กินสินางงาม แซ่บบ่ เนาะ แซ่บบ่ หวานบ่ นางงามว่าหวาน หวานพี่น้อง มาชิมกันเด้อ ถือ หวานมาก Hold สิ hold สิ hold for me สิ Hold tight like this นะ ยกสูงๆ นางงาม Like this so people can see. Yes. แล้วขอจะซิมพี่น้องจ๋า มาเด้อจ้า พี่น้องจ๋า หวานๆ เนาะ เทสสิ กินอีกเลยพี่น้องจ๋า ถอดแว่นโลด เดี๋ยวพวกเจ้าจะไปเห็นหน้าข่อยพี่น้อง นี่พี่น้องจ๋า มากินอันริมสระพี่น้องจ๋า อร่อยอ่ะ แซ่บกว่าไปซื้ออีกเด้อพี่น้องครับว่า มันแน่บ่ค่อยเห็นเนาะ อ่ะ กิน กินมา กินมา เห็นบ่พี่น้อง I think this is sour. หน่วยแดงๆ มันสิออกส้มๆ พี่น้อง บรรยากาศดอกบงดอกบัวข้างหลัง เห็นบ่ นางงาม ใส่แว่นก่อนพี่น้อง แดดส่องตาพี่น้องจ๋า พี่น้องมาเด้อจ้า กินกันอยู่สองนางสิละจ้ะพี่น้อง อร่อยเนาะ Better than we go pick in the farm เลยอะ แซ่บกว่าสิไปซื้อในฟาร์มพี่น้อง เพราะอันนี้มันก่อนหล่อน แซ่บ พี่น้อง กินไปกินมาก็เหลือหน่อยแล้ว กินต่อเร็วๆ เฮ็ดสมอสิ ไม่ได้อยากนี่นะ ผลไม้แปลกพี่น้อง บักอะไรนะ บักเล็บแมว มันหวานเนาะ หวาน หวานแล้วก็นัวๆ จะได้บอกบ่ถืกพี่น้องจ๋า มาได้จ้าพี่น้องนะ แซ่บ แซ่บแซ่บพี่น้อง มาเด้อ นั่งกินท่ามกลาง โอ้ย แดดส่องตา มันหวานๆ เขาไปทำแจมแล้ว make แจมแล้ว This one make nothing ไม่มีไผเก็บดอกพี่น้อง This one nobody eat นะ Yes, they come and pick it. เขากิน เขาบ่กินหลายพี่น้อง โอเคพี่น้อง คันมักคลิปแบบนี้ก็อย่าลืมกดไลค์กดติดตามด้วยจ้าเด้อ เดี๋ยวข้อยไปก่อน เจอกันคลิปหน้า อยู่ดีมีแฮงทุกท่านเด้อจ้าเด้อ ขอบคุณกดไลค์กดติดตาม ขอบคุณหลายๆ ที่บอกต่อ ไปเลยพี่น้องจ๋า บ๊ายบาย สวัสดีจ้า บ๊ายบาย